자, 여러분, 제가 지금 와 있는 데가 바로 안심 외래 진료소입니다. 원장님 누구신가요? 소개 좀 부탁드릴게요. 그 대한병원협회 보험위원장을 맡고 있습니다. 유인상이라고 합니다. 자, 원장님 원래 안심병원 어떻습니까? 예, 안심병원은 네네. 어찌됐건 안심외래 진료소를 운영하는 병원입니다. 안심외래 진료소는 입구에 오면 호흡기 증세가 있는 환자들을 분류해서 들어가서 일반 외래 환자하고 섞이지 않게 하기 위해서 밖에서 진료소를 차려놓고 과장님들도 밖에서 다 진료를 하는 그런 시스템을 갖춘 거를 말씀드릴 수 있겠습니다. 여기에도 천별 진료소라고도 따로 있던데요. 예, 예. 이거하고 또 차이가 뭡니까? 예, 그 입구에서 선별 진료소는 질병관리본부에서 내린 지침에 따라서 기준이 되는 환자들이 머무르고 거기에서 필요하다면 검체 채취를 해서 확진 판정을 할 수 있는 그런 부분이고요. 안심진료소는 일반 호흡기 외래 환자도 혹시 모르니까 병원 내에 가서 일반 환자하고 섞일 수 있어서 별도로 밖에 진료소를 두고 있는 그런 형태를 말씀드릴 수 있겠습니다. 직접 한번 좀 체험하듯이 가보면서 한번 동선을 그려가면 이해가 될 것 같은데요. 그죠? 한번 가볼까요? 맞습니다. 예. 네네. 여기서 바로 병원에 못 들어갑니다. 바로 입구에서 검사를 받게 되는데요. 콧물인데도 못 들어가고 우리 밖에 나가야 됩니다. 바로 여기가 안심병원이라서 그러는데요. 안심병원은 바로 안심외래 진료소 가서 해야 됩니다. 다시 나가도록 하겠습니다. 제가 아까 병원 입구에서 컷 당했습니다. 왜냐면 콧물 나오는 것 때문에. 그래서 안심외래 진료소에 들어가라고 해서 왔습니다. 입구에 들어왔는데 과연 어떤 일을 하는지 환자로서 한번 들어가서 지금 진료를 받도록 해보겠습니다. 네네, 안녕하세요. 일단 여기 오면 이제 간호사분이 계셔가지고 한번 1차적으로 여러 가지 물어본다고 합니다. 그래서 제 이름하고 여러 가지 정상하고 기초적인 물어보고 또 들어가서 이제 의사분하고 같이 얘기를 하면서 해야 된다고 합니다. 저는 콧물, 코감기 때문에 온 건데요. 그럼 여기서 일단 네네. 마스크 쓰시고 마스크 쓰고요. 손 소독 때 소독하시면 자, 이렇게 소독을 하고 이제 들어야 됩니까? 일단 우리 간호사 선생님 통해서 일단 안에 들어가도록 허락을 받았습니다. 일단 들어가도록 해보겠습니다. 안에 들어가면 바로 호흡기내과 선생님께서 또 진료를 보게 되는데요. 제가 여기 들어가서 보도록 하겠습니다. 예전 같으면 그냥 병원 내에 가서 호흡기내과 진료를 받으면 되는데 어떤 데인지를 궁금해하는 사람이 많아서 한번 직접 체험을 해보는 겁니다. 네네. 지금은 워낙 이제 코로나 바이러스가 이제 많이 감염이 되어 있고 그래서 확진하는 그런 우려 때문에 저희 호흡기 내과 진료를 이런 임시 그런 공간에서 일반 환자분들과 떨어져서 진료를 보고 있고 그래서 이제 일반 진료를 보시는 분들은 더욱 안심하고 외래 진료를 볼 수 있게끔 그렇게 공간을 분리해 두었습니다. 이 공간은 대개는 호흡기 질환, 코감기, 콧물 코감기 이런 좀 환자들이 여기 오게끔 돼 있는 상황인가요? 네. 그리고 워낙 저희가 이제 외래에서 경과 관찰하던 만성 폐쇄성 폐질환, 천식 그런 환자분들이 다 이 공간에서 진료를 받고 있습니다. 제가 지금 진료를 받았고 약간 제가 가래끼가 있다고 해서 약간 미열과 그걸 가지고 그 다음 처방은 바로 엑스레이를 찍는 겁니다. 찍으러 가 보겠습니다. 자, 제가 안심외래 진료를 받고 난 다음에 엑스레이를 찍으라고 그러는데요. 엑스레이 찍으려면 다시 또 병원 가야 되지 않습니까? 아닙니다. 오염될 수 있고 그 감염을 방지하기 위해서 바로 옆에 저희 검진 버스 안에 있는 엑스레이를 활용해서 한 사람씩 찍고 바로 또 방역하고 소독하고 하는 형태를 취하고 있습니다. 여기 버스가 그냥 버스가 아니라 이게 엑스레이를 찍을 수 있는 버스군요. 호흡기 환자 진료할 때는 아무래도 엑스레이가 많은 검사가 도움이 되기 때문에 활용하고 있습니다. 자, 국민 여러분, 많은 환자들, 특히 감기나 독감 환자들이 큰 병원에 많이 몰리고 있습니다. 자, 큰 병원에 몰리게 되면요, 혹시 그 중에 한 명이 코로나19로 확진이 되면요, 그 병원은 전체가 폐쇄됩니다. 그러면 그 안에 있는 모든 환자들, 또 응급 환자들이 또 큰 불편을 겪게 되는데요. 이걸 막고자 우리 안심병원을 지금 실시하고 있는 것입니다. 그래서 여러분들 절대적인 협조가 꼭 필요한데요. 자, 국민 여러분, 감기, 이런 호흡기 질환 있을 때 꼭 안심병원의 안심외래 진료소를 꼭 눌러주시길 바라겠습니다. 자, 안심병원 화이팅!